Hello friends, today I am going to discuss on the topic diversity in the living world. The living world anangalane first manaki em gurtostadi, beauty of the nature. Beauty of the nature lo extraordinary habitats unnai. Avi entante mountains, deciduous forests, lakes, deserts, oceans ivanni unnai. Vatilo jeevinche animals, plants and human beings etc. All of these live in the beautiful living world. So coming to the chapter, this chapter discusses the living world, which includes plants and animals. And this chapter introduces the features of living organisms. That means what type of properties and what type of characteristic features that we can find in the living organisms than in non-living things. These are the main characteristic features of living organisms. First one, growth, reproduction, metabolism and consciousness. These are the main characteristic features which defines and which has the differences between the living organisms and non-living organisms. Let's start one by one. Growth. Growth is an important characteristic feature of living organisms. So what is meant by growth? Any organism which increases its size, that means it has growth. Growth is defined in two types, that is definite growth and indefinite growth. Definite growth ante at certain age varke dani yokka growth anedi untundi. For example, animals in humans. Animals and humans anevi oka age varke perigi tarvata what lifespan ayipoyi death ayipothayi. తర్వాత ఇండెఫినెట్ గ్రోత్. ఇండెఫినెట్ గ్రోత్ అంటే ఒక కంటిన్యూస్ గ్రోత్. అది దేంట్లో చూస్తాం? ఎక్కువగా ప్లాంట్స్లో చూస్తూ ఉంటాం. ప్లాంట్స్లో ఎక్కువగా వాటి కంటిన్యూస్ గ్రోత్ అనేది దాని ఎండ్ వరకు ఉంటానే ఉంటుంది. ఫర్ ఎగ్జాంపుల్ 100 ఇయర్స్ ఆఫ్ బనియన్ ట్రీ అని, అంతకంటే ఎక్కువ ఇయర్స్ ఆఫ్ నీమ్ ట్రీస్ ఉన్నాయని, చాలా ఎక్కువగా ఇలా అంటే కంటిన్యూస్ బ్రాంచింగ్ అనేది, గ్రోత్ అనేది కంటిన్యూస్గా ఉంటుంది కాబట్టి దాన్ని ఇండెఫినెట్ గ్రోత్ అంటారు. అండ్ గ్రోత్కి మెయిన్ టూ క్యారెక్టరిస్టిక్ ఫీచర్స్ ఏంటంటే దాని మాస్ అనేది ఇంక్రీజ్ అవ్వడం లేదా దాని నెంబర్ అనేది ఇంక్రీజ్ అవుతూ ఉంటే దాన్ని గ్రోత్ అని అంటారు. ఫస్ట్ గ్రోత్ అనేది లివింగ్ బీయింగ్స్లో ఎలా తెలుస్తుంది అంటే బై ఇంటర్నల్గా అంటే సెల్ డివిజన్ ద్వారా లివింగ్ ఆర్గానిజమ్స్లో గ్రోత్ అనేది మనకు కనిపిస్తుంది. నాన్ లివింగ్ థింగ్స్లో కూడా మనకి గ్రోత్ అనేది కనిపిస్తుంది. ఎట్లా అంటే బై అక్యూములేషన్ ఆఫ్ మెటీరియల్స్, అంటే ఏదైనా ఒక డస్ట్ పార్టికల్స్ కానీ లేకపోతే ఏమన్నా మెటీరియల్స్ కానీ వాటి మాస్ పెరిగి వాటి మాస్ అనేది ఇంక్రీజ్ అవుతూ ఉంటే గనక అప్పుడు అంటే ఔటర్ ఎక్స్టెన్సివ్ గ్రోత్ అనమాట, అంటే బయటకి ఇంక్రీజ్ అవుతూ ఉంటే గనక. ఎగ్జాంపుల్ మౌంటైన్స్ అయితే, మౌంటైన్స్ దానిపైన ఉండే శాండ్ కానీ లేకపోతే డస్ట్ పార్టికల్స్ కానీ వాటి వల్ల అవన్నీ చేరి దాని మాస్ అనేది ఇంక్రీజ్ చేసుకుంటుంది. సో దానికి ఎక్స్టెన్సివ్ గ్రోత్ అని ఉందని అర్థం. సో గ్రోత్ ఈజ్ నాట్ ఏ డిఫైనింగ్ క్యారెక్టర్ ఆఫ్ లివింగ్ బీయింగ్స్, ఎందుకంటే గ్రోత్ అనేది ఒక లివింగ్ ఆర్గానిజమ్స్కి డిఫైనింగ్ కాదు, బట్ ఇట్ నాన్ లివింగ్ థింగ్స్ కూడా ఉంటుంది అని చెప్పి. సో ఇట్ ఈస్ నాట్ ఏ డిఫైనింగ్ క్యారెక్టర్ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్. నెక్స్ట్ వచ్చేసి రిప్రొడక్షన్. Reproduction, the ability of an organism to produce new individuals of same species is reproduction. It is an important continuous process for lineage of species. And a population anedi ela perugutundi only reproduction valla. Oka organism oka offsprings ni reproduce chesthe danni reproduction antaru. Reproduction anedi two types, sexual and asexual. Asexual reproduction anedi ఫస్ట్ మనం చూద్దాం. అసెక్షువల్ రిప్రొడక్షన్ ఈజ్ ఎ ఫీచర్ ఆఫ్ లోయర్ ఆర్గానిజమ్స్, అంటే లోయర్ ఆర్గానిజమ్స్లో ఎక్కువగా అసెక్షువల్ రిప్రొడక్షన్ జరుగుతూ ఉంటుంది. ఫర్ ఎగ్జాంపుల్కి వచ్చేసరికి ఫంగై. ఫంగైల్ అసెక్షువల్ స్పోర్స్ అనేది అనార్మస్గా స్ప్రెడ్ అయ్యి అవి న్యూ ఫంగైగా ఫామ్ అవుతుంది. హియర్ ఐ హావ్ షోన్ ద డయాగ్రామ్ లైక్ దిస్. ఇన్ ఈస్ట్ అండ్ హైడ్రా, బడ్డింగ్ ఈజ్ ఎ మెథడ్ ఆఫ్ అసెక్షువల్ రిప్రొడక్షన్. Here this is the yeast and this diagram shows how the budding is formed and the asexual reproduction is formed. And here is hydra. See how the budding is formed like this. And another example is in Spirogyra. This is Spirogyra and how this fragmentation is formed. It is also a method of asexual reproduction. And in this bacteria, amoeba, also binary fission is a method of asexual reproduction. See this diagram, the bacteria, how the binary fission takes place.
Sexual reproduction. Sexual reproduction is commonly observed in higher organisms. Means the formation of gametes by two parents, means opposite sex. Either two individuals of same species, the opposite sex ayandi, but fusion jarigithe vaatiki offsprings anevi reproduce ayithe. Danni sexual reproduction antaru. So many organisms ekkuga reproduction jarugutundi, but konni organisms lo reproduction ane jarugadannamata. Avi teeskunte ganaka mules, sterile worker bees and infertile human couples. Mules ante male horse and female donkey ki cross chesthe mules anevi reproduce avutayi. So avi puttagane sterile gane untayi. So andukani cheppi ivi veetiki reproduction anedi undadu. And the sterile worker bees అండ్ ఇన్ఫర్టైల్ హ్యూమన్స్లో కూడా ఇన్ఫర్టైల్గా ఉండేవాళ్ళు ఉంటారు. సో ఈ ఎగ్జాంపుల్స్ వల్ల ఇవి లివింగ్ బీయింగ్సే, కానీ వీటికి రిప్రొడక్షన్ అనేది లేదు. సో రిప్రొడక్షన్ అనేది కూడా ఒక క్యారెక్టరిస్టిక్ ఫీచర్ లివింగ్ బీయింగ్స్కి మాత్రమే అని చెప్పడం అనేది రాంగ్. సో రిప్రొడక్షన్ ఈజ్ నాట్ ఏ డిఫైనింగ్ క్యారెక్టర్ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్. నెక్స్ట్ వచ్చేసి మెటబాలిజం. Generally, every living being exhibits metabolism. Pratyokka living being metabolism untundi. The metabolism anedi ekkuga ekkada jarugutundante cells lo jarugutundi. Metabolic reactions anevi continuous ga jarugutundi. Aa metabolic reactions anevi ఎన్ని టైప్స్ అంటే anabolism and catabolism అనే టూ టైప్స్ అన్నమాట. Anabolism అంటే ఏం లేదు, ఇట్ రిక్వైర్స్ ఎనర్జీ టు గ్రో అండ్ బిల్డ్ ద బాడీ. And catabolism uses energy to break down. Means here the anabolism, it shows that the synthesis of complex molecules. And anabolism ani chestadandi complex molecules ni synthesis chesi tarvata energy ni storage chestu untundi. Adi catabolism aithe energy ni use cheskodaniki then breakdown of energy molecules ane process ane follow avutundi. So ee rendu simultaneous ga cells lo jarugutune untayi living organisms lo. So ఈ మెటబాలిజం అనేది మెయిన్ ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఫీచర్ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్. అండ్ నాన్ లివింగ్ థింగ్స్లో ఇట్ నెవర్ ఎగ్జిబిట్స్ మెటబాలిజం. ద నెక్స్ట్ ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఫీచర్ ఈస్ ద కాన్షియస్నెస్. కాన్షియస్నెస్ ఈస్ ద ఎబిలిటీ టు సెన్స్ ద సరౌండింగ్స్ ఆర్ ఎన్విరాన్మెంట్ అండ్ రెస్పాండ్ టు ఎన్విరాన్మెంటల్ స్టిమ్యులై. అంటే కాన్షియస్నెస్ అంటే ఏంటి, ఒక ఆర్గానిజం దాని యొక్క సరౌండింగ్స్ కానీ లేదా ఎన్విరాన్మెంటల్ చేంజెస్కి కానీ రెస్పాండ్ అవుతూ ఉంటే, అది ఫిజికల్గా కానీ బయాలజికల్ కానీ కెమికల్గా కానీ రెస్పాండ్ అవుతుంటే దాన్ని కాన్షియస్నెస్ అంటారు. ఎగ్జాంపుల్ ప్లాంట్స్లో అయితే కనుక ఫోటోపీరియాడిజం అనేది మనం చూస్తూ ఉంటాం. ఆల్ ఆర్గానిజమ్స్ ఫ్రమ్ ప్రోకారియోట్స్ నుంచి యూకారియోట్స్ వరకు దాని యొక్క ఎన్విరాన్మెంటల్ చేంజెస్కి రెస్పాండ్ అవుతూనే ఉంటే అండ్ హ్యావ్ ఆల్ ద సెన్సెస్ టు ఇట్. అండ్ హ్యూమన్ బీయింగ్స్కి మాత్రం ఒక్క సెల్ఫ్ కాన్షియస్ అనేది కూడా ఉంటుందన్నమాట. అన్ని ఆర్గానిజమ్స్కి ఓన్లీ సరౌండింగ్స్ యొక్క రెస్పాండింగ్ అనేది ఉంటే, హ్యూమన్స్ బీయింగ్స్కి సెల్ఫ్ కాన్షియస్నెస్ అనేది ఉంటుంది. సో కాన్షియస్ అనేది కూడా ఏంటి, డిఫైనింగ్ క్యారెక్టర్ ఆఫ్ లివింగ్ ఆర్గానిజమ్స్, బికాస్ నాన్ లివింగ్ థింగ్స్లో కాన్షియస్నెస్ అనేది ఉండదు. సో అండ్ ఇంకో పాయింట్, ఇంపార్టెంట్ పాయింట్ ఏంటంటే, పేషెంట్స్ కోమాలో ఉంటే కనుక వాళ్ళకి సెల్ఫ్ కాన్షియస్నెస్ ఉండదు, బట్ దే హ్యావ్ ద కాన్షియస్నెస్. ఎందుకంటే అన్ని వాళ్ళలో ఉండే ఆర్గాన్స్ లేదా పార్ట్స్ కానీ ఆ పేషెంట్లో ఉండేవి అన్నీ లివింగ్ కాబట్టి. సో పేషెంట్స్ కోమాలో ఉన్న వాళ్ళు కూడా లివింగ్ బీయింగ్సే కాబట్టి వాళ్ళలో సెల్ఫ్ కాన్షియస్ లేకపోయినా కాన్షియస్నెస్ అనేది ఉంటుంది. సో అస కాన్షియస్నెస్ ఇస్ ద defining character of all living organism. The conclusion is that all living beings exhibit mainly metabolic reactions and consciousness. ఇప్పుడు మనం చెప్పుకున్న దాంట్లో ఎక్కువగా డిఫైనింగ్ క్యారెక్టర్స్ అనేవి లివింగ్ బీయింగ్స్లో ఇంపార్టెంట్గా చూసినవి ఏంటి, మెటబాలిక్ రియాక్షన్స్ అండ్ కాన్షియస్నెస్ అనేవి డిఫైనింగ్ క్యారెక్టర్స్గా మనం చూసాం. అండ్ ఆల్ లివింగ్ బీయింగ్స్ ఆర్ సెల్ఫ్ రెప్లికేటింగ్, సెల్ఫ్ రెగ్యులేటింగ్ అండ్ ఇంటరాక్టివ్ సిస్టమ్స్ కేపబుల్ ఆఫ్ రెస్పాండింగ్ టు ఎక్స్టర్నల్ స్టిమ్యులై. అన్ని సెల్ఫ్ అనమాట, సెల్ఫ్ రెప్లికేషన్ కానీ సెల్ఫ్ రెగ్యులేటరీ ఇంటరాక్టివ్ సిస్టమ్స్ అనేవి లివింగ్ బీయింగ్స్లో ఉన్నాయి. అండ్ ఆల్ లివింగ్ ఆర్గానిజమ్స్ ప్రెజెంట్ పాస్ట్ అండ్ ఫ్యూచర్ ఆర్ లింక్డ్ టు వన్ అనదర్. ఒక ఆర్గానిజమ్స్ ఇంకో ఆర్గానిజమ్స్కి ఎలా లింక్ అయ్యాయంటే ఓన్లీ బై కామన్ జెనెటిక్ మెటీరియల్ అనే ఒక కామన్ జెనెటిక్ మెటీరియల్తో అన్ని ఆర్గానిజమ్స్ అనేవి లింక్ అయి ఉన్నాయి. సో దట్స్ ఆల్ ద టాపిక్.
If you want to follow my upcoming videos, please subscribe my channel.